이거 하면 정수리에서 좋은 냄새가 나. 내가 사극이나 시댁을 많이 해가지고 쪽머리를 많이 하고 해서 막 이거 갈라지고 막 그래. 뿌리거든, 두피에. 근데 머리 안 정정. 감은 다음 날도 정수리 냄새가 좋아. 그러면 그거는 머리 감고 나왔을 때 젖은 일주일 모발에 하는 거야? 젖은 두피하고 오. 머리 말리고. 오. 동남아시아에서는 꼭 사용하는 헤어토닉 스위스 허브 추출물이 두피를 진정시켜준대요. 노어스 타입으로 산뜻하게 흡수되어 사용하기 정말 좋아요. 댓글에 산뜻 적어주세요.